މީހުން ދިރިއުޅޭ ސަރަހައްދުތަކުގަ ހުންނަން ނުޖެހޭ ކަހަލަ ބައެއް ގުދަންތަކާ ވޯކްޝޮޕްތައް މާލެ ތެރެއިން ނެގުމަށްޓަކާ ބިން ކްރިއޭޓް ކުރުން، ބިން އުފެއްދުމުގެ މަސައްކަތް. އެގޮތުން ލަކުޑި ގުދަންތަކާ ބައެއް ކަހަލަ މެޓަލް ވޯކްޝޮޕްސް، ނޭވާލުމުގެ ނިޒާމަށް ގެއްލުންވާ، ނުރައްކާވާ ކަހަލަ އެކި ކަހަލަ، މި އެކި ކަހަލަ މަސައްކަތްތައް ހިންގާ ތަންތަން އެބަހުރޭ. އެތަންތަން އެބަ ޖެހޭ މިހާ ތޮއްޖެހިފަ އޮންނަ ތަނެއްގެ ތެރޭގަ ނުބަހައްޓާ، ނަމަވެސް އެމީހުންނަށް ވެސް ބިން ލިބޭނެ ގޮތްތަކެއް ހަމަޖެހިގެން ދާނެ ގޮތްތަކެއް ވާން. އެހެންވީމަ އެކަމަށް ވެސް އިރާދަކުރެއްވިއްޔާ ބިން އެ ހަމަޖެހިފަ އޮންނަ އުސޫލަކުން ދޫކުރެވި، އެކަންތައްތައް ވެސް އިރާދަކުރެއްވިއްޔާ މިތަނުން ހަމަޖެއްސިގެން ދާނެ. އަޅުގަނޑުމެންގެ އަމާޒަކީ މި މަޝްރޫޢު ނިމިގެން ދާއިރުގަ، މި އަހަރު ތެރޭގަ މާލެ ތެރެއިން ލަކުޑި ވޯކްޝޮޕްތަކާ ގުދަންތައް ނެގުން، އަދި މި ދެންނެވި ފަދަ އެކި ކަހަލަ ވޯކްޝޮޕްތައް ވެސް މާލެ ތެރޭގަ ނުބެހެއްޓޭ ގޮތަށް ބަދަލު ކުރުން.